พ่อภูเป็นผู้พานบพาไหว้ ลุงใหญ่เป็นผู้จูงแขนอีหล้าธิดาลาวก้าวขึ้นสู่เวทีอลังการโชว์ในค่ำคืนที่ผ่านมานี้ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกับเจบ่าวลาวคลิปนี้อีกคลิปหนึ่งก็แล้วกัน หนีบ่ม้มเรื่องราวข้อมูลข่าวสารเกี่ยวกับน้องธิดาลาว เหตุการณ์ที่เกิดขึ้นมื้อคืนนี้มีหลายเรื่องหลายราว ที่ให้พวกเราต้องได้ติดตามอย่างใกล้ชิด อดใจบ่ได้ ต้องได้มาเล่า ต้องได้เอาออกมากระทำข่าว เพราะว่ามันเป็นเรื่องราวดีๆ ทั้งสองผู้หลักผู้ใหญ่ ผู้หนึ่งก็คือพ่อภู ศรีวิไล ยามใดก็บอกก็สอนลูกเต้าเหล่ากา ต้องนบต้องไหว้ แม้แต่ตีนบันไดเวทีก็ต้องได้ทำทุกครั้งก่อนขึ้นเวที แต่ค่ำคืนที่ผ่านมานี่มันมีเรื่องราวที่เฮ็ดให้พวกเราเบิ่งแล้วรู้สึกซื่นอกซื่นใจ เบิ่งแล้วรู้สึกว่าภาคภูมิใจ และก็ดีใจแทนน้องธิดาลาว นั่นก็คือลุงใหญ่ผู้จัดการใหญ่แห่งวงอลังการโชว์และวงเสียงวิหค ซึ่งเป็นลุงของเอื้อยอ๊ะอายนั่นเอง บ่คิดบ่ฝันว่าลุงใหญ่จะเฮ็ดเซอร์ไพรส์อีกแล้ว พ่อภูเป็นผู้พากราบบันไดเวที จูงขึ้นไป ขึ้นไปพักที่สอง ต่อไปคือภาระหน้าที่ของลุงใหญ่กับตากล้อง ลุงใหญ่ยืนเคียงคู่เปิดไมค์ให้หลานสาว และก็บอกแนะนำหลานสาว ถ้ามีหลานสาวก็จะก้าวขึ้นเลยหลังจากเสียงดนตรีขึ้น ลุงใหญ่บอกว่า เกริ่นสาก่อน เกริ่นก่อนลำวรรคทำอิดนี่สาก่อน ว่าซั่นเด้ จบเกริ่นแล้ว วรรคก่อนลำแล้ว ลุงใหญ่ก็จูงมือหลานสาวขึ้นไปสู่ด้านหน้าเวที เบิ่งแหน่ทุกคน ไปส่งให้ทางด้านสุดขอบเวที น้องธิดาลาวก็ยืนแล้วก็ถามสวัสดี FC แฟนคลับ หลังจากนั้นก็จะเดินลงเวทีออกเข้าไปหาพ่อแม่ประชาชนที่รอท่าอยู่ทางด้านหน้า แล้วก็จะมีตัวตลกคนหนึ่งชื่อว่าจั่งใดเจบ่าวลาวก็บ่ทราบ จะเป็นผู้ที่ย่างเข้าไป แล้วก็ไปฮับเอาน้องธิดาลาวลงเข้ามาสู่ด้านหน้าเวที ซึ่งมันเป็นภาพบรรยากาศที่อบอุ่น เห็นแล้วเจบ่าวลาวรู้สึกประทับใจหลาย รายละเอียดให้ทุกคนไปเบิ่งคลิปนี้นำกัน แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆกันเลย พี่น้อง ฮับน้องธิดาลาว ศรีวิไลเจ้าของ ศรีเจ้านาเกงหอบฝันข้ามโขงครับ เห็นบ่ ทุกคนได้ชมคลิปที่ผ่านไปแล้วบ่ คือทุกอย่างปัจจุบันนี้จะดีกว่าชุดก่อนๆ ปรับปรุงขึ้นมาเป็นระบบเป็นระเบียบ เริ่มเข้าอยู่ในระบบของอลังการโชว์ ลุงใหญ่นี่จัดให้ได้เรื่อง ถือเจบ่าวลาวซาบซึ้งน้ำใจหลาย ครั้งนั้นมันอาจจะเป็นครั้งแรกที่ได้ขึ้นเวที แต่มันก็เลยเฮ็ดให้มัน เขาเอิ้นว่าหยังเกาะ การจัดการระบบระเบียบ การเอาน้องธิดาลาวมาแบ่งสรรปันส่วน ใส่กับคิวงานของศิลปินของในองค์กร มันยังบ่ทันได้ดีพอสมควร แต่ว่าในครั้งนี้มีการวางแผนกันล่วงหน้าเกือบเป็นเดือน ลุงใหญ่ก็ซับซ้อนใส่ให้มันถูกจังหวะ ถูกอหย่างต่างๆ แล้วต้องขอชมเชยน้องธิดาลาวมื้อวานนี้ ขึ้นเวที จะเอิ้นว่าขึ้นเวทีคนเดียวก็เป็นไปได้เนาะ เหลือนั่นก็จะเป็นเพียงแต่โตเข้ามาประกบดูแลความปลอดภัยให้น้องซื่อๆ น้องก็แสดงคนเดียวได้อย่างเต็มที่แบบเบ็ดเสร็จ คือถามว่าคะแนนจาก 10 ให้เท่าใด เจบ่าวลาวให้ไปเลยประมาณ 8 เนาะ คันสิว่า 10 มันก็เกินไป เอาจัก 8 ก็พอแล้ว ส่ำนี้มันก็เหลือเฟือแล้วแหละ ความสามารถของเด็กอายุ 11 ปี ท่านผู้ชม FC แฟนคลับ และทางด้านหน้าเวทีก็บ่ธรรมดาใด เห็นคนเข้ามายื่นมือจับมือถือแขน เอามาลงมาลัยมาให้ อุ้ย หลายอึกทึกครึกโครม ท่านผู้ชม ก็ถือว่ามาตรฐานได้พัฒนาสูงขึ้นกว่าเก่า ก็อยากให้น้องออกเวทีคนเดียวแบบนี้ตลอด ตลอด ตลอด จนว่าให้น้องดังกว่านี้ และจนมีการมีงาน ถ้ากรณีว่ามีเจ้าภาพเจ้าการเจ้างานจ้าง น้องก็จะได้ขึ้นเวทีคนเดียวได้ บ่แม่นว่าจะให้คนประกบตลอดเวลา เพราะฉะนั้นแล้วเริ่มจากให้คนประกบ แล้วก็เริ่มห่างๆๆๆไป ให้น้องยืนคนเดียว ยืนคนเดียว จนยืนปีกกล้าขาแข็งด้วยตนเอง บัดนั้นแหละ น้องจึงจะรับงานด้วยความอุ่นใจไปคนเดียวก็ได้หั้นนะ ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี